lading is an important document commonly used in shipping and international trade. It is issued by the carrier, usually the ship owner or a charterer. We will address the functions of a bill of lading and the common issues arising from the perspective of a contractual carrier. A bill of lading has three functions. Firstly, it is a receipt of the goods shipped on board. Secondly, it is evidence of the contract of carriage. And thirdly, it is usually a document of title. The first function seems quite self-explanatory. The bill of lading is a receipt prepared by the ship and is a record of the cargo provided by the shipper. Under Article 3, Rule 3 of the Haake-Visby Rules, the carrier or master must issue to the shipper a bill of lading accurately describing the quantity and apparent order and condition of the goods shipped. Parties often disagree with the proposed descriptions of cargo or the proposed amounts of cargo under a bill of lading. Why? Well, because the seller will want to ensure that the bill of lading record matches with what they say they have sold to show that they have honoured the terms of the sale contract. From an international trade perspective, the bill of lading is an important document used in documentary credit. A seller of cargo needs to send the banks a clean bill of lading in order to obtain payment. This can create a conflict of interest between the ship owner and the seller when it comes to the content. There is usually a great deal of commercial pressure on the ship owners to issue a clean bill of lading, even where there may be some pre-shipment concerns. It is also well known that some terminals, supported by the local law, will only allow shore figures to be inserted into the bills of lading. It is important then that owners have a reliable loss prevention system in place to monitor cargo operations and insist on reviewing the draft bills of lading prior to issuance. The second function to note is that bills of lading are evidence of the contract of carriage. As with every contract, members are recommended to carefully check the terms of the bills, both the front and reverse sides. Terms to look out for include checking the usual protective clauses are in place, any law and jurisdiction provisions, and any terms which are referred to as incorporated but are not attached to the bill of lading form. For example, reference to any incorporated charter party. Sale contract terms, including reference to a letter of credit number, are not relevant in a bill of lading unless in the unusual case where the carrier is also a party to the sale contract. Owners have no obligation to agree to inserting these terms when they are in no position to verify the details. The third function, which is often overlooked by parties in the industry, is that a bill of lading serves as a document of title. This means that an original bill of lading, whether it is transferable or not, must be presented to the carrier by the consignee before the cargo can be released for delivery. Where the bills of lading are transferable, owners are recommended to carefully check the bill of lading presented for the relevant endorsements to verify if the party claiming to take delivery is entitled to do so. In practice, ship owners commonly accept discharge orders against the letter of indemnity, but the underlying law requiring the presentation of an original bill of lading remains unchanged. In the event owners have reason to doubt the authenticity of the person claiming delivery, they are entitled to a reasonable time to investigate the identity of the lawful holder of the bill of lading. For example, if there is an issue with a letter of credit, the lawful holder of the bills of lading may in fact be one of the banks. In such a case, owners may have a defence by showing that the relevant banks had received notice of delivery, but this approach is not without risks. In conclusion, there can be a tension between balancing a shipowner's rights as contractual carrier against the interests of the commodity traders or shippers. The importance of an accurate bill of lading is critical to minimise the commercial risks for the carrier. If in doubt, members are recommended to contact their claims handler at the club for advice on appointing a local surveyor, clausing options,
and managing any disputes at the loading port.동영상 시청을 잘 하셨나요? 그럼 부산항의 역사에 대해서 설명을 드리겠습니다. 부산항은 대한민국에서 최초로 개항한 국제 무역항입니다. 1876년 무역항으로 개항하여 현재 145년의 역사를 지니고 있으며 여러분들도 아시는 바와 같이 전 세계적으로 매우 우수한 항만으로 알려져 있습니다. 1876년 조선 왕족 때 국제 무역항으로 개항한 이래로 대한민국의 무역의 허브로 역할을 지속 수행하고 있습니다. 특히 일제강점기인 1906년에 일반부두 건설을 시작하여 1945년까지 1에서 4부두와 중앙부두 등 5개 부두를 개발하였으며 현재는 재개발 사업을 통해 일부들을 제외하고는 모두 역사 속으로 사라졌습니다. 북항 재개발 사업에 대해서는 뒤에서 보다 구체적으로 말씀드리겠습니다. 부산항의 최초 컨테이너 터미널인 자성대 부두는 1974년에 건설에 착수하여 약 8년 만인 1982년에 준공되어 운영되었습니다. 부산항 최초의 컨테이너 터미널과 동시에 대한민국의 첫 번째 컨테이너 터미널입니다. 1970년대 이후 대한민국의 경제화와 산업화를 견인하고 세계 무역 강국으로 성장하는 데 있어서 지대한 역할을 해오고 있습니다. 현재는 허치슨 포트가 운영하고 있으며 향후 북항 재개발 2단계 사업에 포함되어 재개발될 계획이며 운영은 내년도까지 이루어질 예정입니다. 화면 슬라이드에서 가운데 보이는 사진이 자성대 부두의 최초 운영 당시의 모습입니다. 1990년대는 부산항 북항의 다양한 컨테이너 터미널과 부두 시설들이 개발된 시기입니다. 역대 두 번째로 개발된 신선대 컨테이너 터미널과 세 번째인 간만 터미널에 이어 벌크 화물 및 수산물 등을 처리하기 위해 감천항, 중앙부두, 다대부두 등이 개발되어 운영되기 시작하였습니다. 1990년대는 부산항이 글로벌 항만으로의 위상을 갖추기 위한 기반이 되었던 시기로 볼 수 있습니다. 특히 1995년에는 부산항 신항 개발에 착수하여 입지 선정, 세부 건설 계획, 운영 계획 등을 수립하기 시작한 시기이기도 합니다. 부산항은 전 세계 3대 기간 항로상에 위치한 항만으로 대한민국의 최대 무역항으로의 위상과 기능을 수행하고 있습니다. 특히 세계 9위의 무역 강국인 대한민국의
수출과 수입을 든든하게 뒷받침하고 있습니다. 부산항은 환적함을 처리 면에서도 세계적인 입지와 위상을 갖추고 있습니다. 2000년대 들어서 부산항은 변혁의 시기를 맞게 됩니다. 특히 2004년 독립 채산제 방식의 부산항만공사를 대한민국 최초로 설립하여 부산항의 운영과 개발, 관리 부문에 있어 전문성을 높이고 지역과 소통하며 보다 빠르고 효율적으로 항만을 개발하는 기반을 마련하게 되었습니다. 2006년도에는 1995년부터 시작된 신항개발 사업 중 1단계 컨테이너 터미널이 개장하였고 2007년에는 민자 방식의 2단계 터미널이 운영에 들어가게 됩니다. 2008년에는 오래된 항만 시설인 부산항 북항을 재개발하는 계획 수립에 착수하게 됩니다. 2009년과 2010년에 3단계 및 4단계 터미널이 운영되면서 부산항이 글로벌 물류허브로 재탄생하는 계기가 됩니다. 2010년에는 부산항의 연간 처리 물동량이 2천만 TEU를 초과 달성하면서 세계 7위로 랭크되었으며 고부가가치 물류 활동 및 재수출 화물 확대를 위한 항만 배후단지 공급이 본격적으로 진행되었습니다. 이 시기에는 기존 터미널의 기능 연계 및 운영 효율성 제고를 위해 간만 터미널과 신선대 터미널 등을 합병하는 절차가 진행되기도 했습니다. 2015년에는 동북아 지역 크루즈 관광 거점 조성을 위해 국제여객터미널을 준공하여 운영에 착수하게 됩니다. 2020년에 들어서는 부산항은 북항 재개발 사업과 해외 투자 프로젝트 등 신규 사업을 통해 새로운 패러다임을 맞이하게 됩니다. 물론 현재 진행형이긴 하지만 북항 재개발 2단계를 담당한 사업자를 선정하였으며 부산항 2-5단계의 인프라 시설이 준공되었고 네덜란드 로테르담항의 배후단지에 BPA의 물류센터가 오픈하여 대한민국의 수출입 화주 및 물류기업을 네덜란드 현지에서 직접 지원하는 체계도 갖추게 되었습니다. 올해 2022년에는 북항 재개발 1단계가 마무리되고
특히 지난달에는 부산 신항 2-4단계 컨테이너 터미널이 운영되면서 부산항의 항만 능력과 생산성 상승에 크게 기여할 것으로 기대하고 있습니다. 내년부터는 부산 신항 2-5단계 터미널이 운영되고 2026년에는 2-6단계 터미널이 오픈하는 등 순차적으로 부산항 신항 건설공사가 준공되면서 항만시설 용량이 대폭적으로 증가할 예정입니다. 부산항은 세계에서 두 번째로 환적화물을 많이 처리하는 항만입니다. 환적화물의 전체 규모는 약 1200만 개로 3000만 개를 넘게 처리하는 싱가포르 항의 다음 자리입니다. 부산항이 환적화물을 이렇게 많이 처리하는 데는 글로벌 해운 네트워크가 큰 목을 하고 있습니다. 2022년 현재 기준으로 전 세계 약 100여 개국 500여 개 항만과 해상 운송 네트워크가 구축되어 있습니다. 이러한 네트워크를 통해 부산항에 화물을 가져다 놓으면 전 세계 어디든지 적기에 보낼 수 있는 강점을 갖추게 되었습니다. 이를 반증하듯이 컨테이너 선박의 기항 스케줄은 총 269개 서비스로 싱가포르항 다음인 세계 위를 차지하고 있습니다. 오른쪽 상단의 그림을 보시면 부산항의 해운 네트워크 구성을 확인하실 수 있습니다. 부산항의 물동량 비중은 대한민국 전체 수출입 컨테이너 화물의 약 75%를 담당하고 있으며 타 지역 항만의 경우 인천이 11.2%, 광양이 7.4%, 울산이 1.8%, 기타 중소형 항만이 4.5% 등으로 구성되어 있어 대한민국의 수출입 교육의 중추 역할을 부산항이 하고 있음을 알 수 있습니다. 환적화물의 경우에는 대한민국 전체 화물량 중 약 96%를 차지하여 세계 2위 수준일 뿐만 아니라 대한민국의 1위의 환적 허브 항만임을 알 수 있습니다. 왼쪽 그래프와 같이 2011년 이후 부산항의 화물 중 환적이 차지하는 비중이 45.7%에서 2020년 55.1%로 매년 연속적으로 증가함을 알 수 있습니다. 이는
방금 전 앞 페이지에서 설명드린 바와 같이 과거 대한민국의 수출입 교육의 중추 기능에서 동북아 지역 국가들의 한적 전용 물류 거점의 기능이 지속 확대되고 있다는 것을 반증하는 통계 수치로 볼 수가 있습니다. 특히 환적화물의 효과적인 처리를 위한 다양한 노선과 선박으로의 물류 연계 기능과 함께 항만 하역 기능의 신속성, 효율성, 저비용성 등이 보장되고 있다는 점 또한 알 수 있습니다. 현재 부산항은 평균 수심 17m 이상과 높은 수준의 항만 노동력, 자동화된 물류 시스템 등을 통해 높은 수준의 항만 하역을 포함한 종합적인 서비스를 제공하고 있습니다. 다음은 부산항의 성장 전략입니다. 부산항은 미래 친환경 스마트 항만으로의 기준점이 되기 위하여 다양한 시스템을 직접 개발하여 현장에 적용하고 있습니다. 특히 글로벌 표준 및 시장 진출을 통해 해외 항만에도 적극 보급할 계획에 있습니다. 이를 위해 부산항은 스마트 항만, 그린 항만, 글로벌 항만, 안전 항만이라는 4대 비전 전략을 수립하여 체계적으로 수행하고 있습니다. 먼저 스마트 항만 전략 부문에서는 최적의 화물 하역 시스템 기반의 혁신적인 항만 체계를 조성하고 있습니다. 구체적인 사업으로는 해양 수산 관련 빅데이터 플랫폼과 센터를 구축하여 화물 정보, 물류 정보, 산업 정보 등을 통합하여 분석하고 이를 기반으로 항만 운영의 최적화를 실현하며 산업적 측면에서 새로운 비즈니스 모델을 발굴하여 신산업이 성장할 수 있는 기반을 마련하고 있습니다. 또한 부산항 관련 이해 주체 간 포트 커뮤니티 시스템인 체인 포탈을 개발하여 다양한 정보를 실시간 효과적으로 공유하고 있으며 화물 흐름이 원활하게 이루어질 수 있도록 선박 및 화물 입출항 정보, 항만 내 하역 작업 상황 정보,
도심 내 화물 차량 교통 상황 및 부두내 출입 예측 시간 정보 등을 서로 공유하여 물류 프로세스상 지체나 정체가 발생하지 않는 체계를 구축하여 운영 중에 있습니다. 또한 전 세계적인 무인 자동화 항만 운영 기반을 마련하기 위해 핵심 및 원천 기술 개발에 투자하고 있으며 일례로 디지털 트윈 플랫폼 모델을 전 세계 최초로 부산항, 신항 일부들을 대상으로 실증하여 항만 운영 효율성을 높이기 위한 노력을 하고 있습니다. 디지털 트윈 플랫폼은 2027년까지 부산항 전역으로 확대하여 개발하고 실제 운영할 계획입니다. 그린포트 전략 부문에서는 친환경적인 기술 및 시스템 도입을 통해 탄소 배출량을 저감시키고 작업 환경을 개선하는 다양한 사업을 진행 중에 있습니다. 특히 육상용 전원 공급 장치의 자체 개발 및 부두내 설치 운용을 통해 외항 화물 선박의 항내 대기오염 물질 배출을 최소화하도록 적용하고 있으며 항만으로의 선박 입출항 시 저속 운항 기준 마련과 이를 지키는 우수선사에 대해서 인센티브를 제공하는 제도를 개발하여 적용하고 있으며 LNG 벙커링 시스템과 운영시설 조정을 통해 입출항 선박에 대한 연료유 공급을 원활하게 할 수 있도록 준비 중에 있습니다. 특히 항만 하역 장비 중 현재까지 화석연료를 사용하는 이송 장비인 야드 트랙트를 친환경 LNG 엔진 시스템으로 개조하는 사업을 정부와 공동으로 수행하고 있는데 부산항 전체 야드 트랙터 700대에 대해 약 70%가 넘는 500대를 전환하였으며 향후 전기, 수소전기 등을 사용하는 야드 트랙터 AGV를 개발하여 보급할 계획입니다. 특히 무인 자동화 터미널에서 이송 장비로 활용 중인 스레드 캐리어의 파워트레인을 개발하여 파워트레인을 LNG 하이브리드 방식으로 전환하는 기술을 개발하여 현장에서 테스트하고
있는 종입니다. 친환경 에너지 생산을 위해 태양광 발전 시설을 컨테이너 터미널과 항만 배후 단지 내 물류센터 지붕 등에 설치하여 운영 중에 있으며 화물 차량이 터미널 게이트를 출입할 때 중량을 활용한 앞전 발전 기술 또한 현재 개발하고 있습니다. 다음 세 번째 성장 전략으로 글로벌 포트 전략 부문에서는 해외 물류 플랫폼 개발을 확대하여 부산항의 해외 물류 네트워크를 확장하고 있는 중으로 1차로 네덜란드 로테르담항 배후단지에 대한민국 기업들이 이용 가능한 물류센터를 올해 조성 완료하고 현재 시범 운영하고 있으며 빠르면 올해 연말이나 내년도에는 정상적으로 운영할 계획입니다. 이외에 스페인 바르셀로나 항의 물류센터 운영, 인도네시아 자바 물류창고의 공동 운영과 투자, 동남아 지역의 인도, 베트남, 태국 등에 대해서는 신규 물류센터, 터미널, 유통창고 등을 조성 및 운영하는 방안을 검토하여 진행 중에 있음을 알려드립니다. 다만 아시는 바와 같이 해외 사업이 사업성 분석, 국내외 기업과의 공동 투자, 세부 운용 계획 수립 등을 거쳐야 할 단계가 많아 단기간 내에 사업을 확장하기가 어렵고 실무 협상, 투자 비용 확보, 계약서 작성 등 현장 업무 중심으로 진행하다 보니 정보 공유에 한계가 있을 것으로 판단됩니다. 향후 궁금하시어 문의 주시면 가장 최근의 상황 자료를 먼저 공유 드리겠습니다. 마지막으로 안전 항만 전략 부분에서는 대한민국의 중대재해처벌법 시행에 따라 안전 감독관 설치, 자체 안전계획 수립 및 진행 상황 등을 통해 항만에서의 사고율 제로를 달성하기 위해 노력 중입니다. 이를 위해 부산항 이해 주체들과의 부산항 안전 경영 시스템 개발을 진행 중에 있습니다. 특히 지능형 CCTV를 통해 계류 및 정박 선박에 대한 오일 유출 검증 기술을 개발하였으며 조속으로 이동하는 항만 내 이송 장비 조종자들의 졸음 방지를 위한 비전 기능을 활용한
졸음 방지 시스템을 개발하여 현장에 도입하고 있습니다. 선박도는 항만 현장 쪽에서 주로 발생하는 외래 유해 생물종에 대한 PCR 방식의 eDNA 분석 기법을 개발하여 동식물 및 유해 생물에 대해 안전한 항만 환경을 조성하기 위해 노력 중에 있습니다. 이러한 혁신 및 신기술 개발을 위해서 중소기업들과 현업 기반의 민관 공동 투자 기술 개발 사업을 활성화하고 있으며 대학생, 대학원생 등을 대상으로 스타트업 설립 및 운영 활성화를 위해 사업 기회를 제공하고 있습니다. 부산항만공사는 부산항을 경쟁력을 갖춘 해운 및 물류 허브 거점으로 성장시켜 국가 경제 및 산업 발전에 기여하기 위해 설립된 국가 공기업입니다. 2003년 5월 항만공사법 제정과 함께 부산항만공사 설립위원회 설치 및 운영을 통해 2004년 1월에 대한민국에서 최초로 설립되었습니다. 그 뒤로 인천 항만공사, 여수 광양 항만공사, 울산 항만공사 등 4대 항만공사가 설립되어 운영되고 있습니다. 항만공사의 설립 목적은 항만 개발, 운영, 관리 등에 있어 독립 채산재 및 민간 분야의 전문성을 도입하여 항만의 국제 경쟁력 강화를 통해 해운 및 물류 허브 거점으로 조성 하는 것입니다. 부산 항만공사의 주요 사업 영역은 첫 번째, 신규 항만 건설, 재개발, 항만 시설 유지 보수, 항로 준설 등과 같은 건설 분야의 업무가 있으며, 두 번째로, 항만 보안 및 안전, 화물부두 및 여객터미널 등 항만 인프라 시설의 관리와 운영. 세 번째로, 항만 배후단지의 조성 및 운영 관리. 네 번째, 항만 재개발 사업 계획의 수립. 마리나, 해양 침수 공원 등 항만 재개발 시설의 조성. 운영, 관리, 물류센터 및, 다섯 번째, 물류센터 및 창고 등 핵심 시설 운영. 여섯 번째, 해외 항만 및 물류 프로젝트 전략 수립, 운영 및 관리. 일곱 번째, 항만 물류 분야 인력 양성 및 재교육. 기초 연구조사 기술개발. 여덟 번째, 국가 및 지방정부가 수행하는 보조사업의 시행 등이 주요 사업 분야입니다. 현재 부산항만공사는 국가 및 지방정부와 연계하여 부산항 관련 다양한 사업을 수행하고 있으며, 특히
부산 지역에 있는 공공기관 및 공기업과 함께 중소기업과의 상생 및 협력 기반의 사업, 스타트업 등 창업기업 육성 및 지원, 항만 하역 장비 분야의 국산화 기술 개발, 항만 근로자의 재취업 및 재교육 지원 사업, 항만 연관 산업 우수 인증제 시행 및 우수 기업 국내외 시장 진출 지원 등 다양한 사업을 추진하고 있습니다. 다음은 부산항만공사의 비전과 전략에 대해서 소개해드리겠습니다. 부산항만공사의 비전은 세계로 연결된 글로벌 허브항만입니다. 이러한 비전의 3대 핵심 가치로는 혁신과 도전, 창조와 전문성, 고객 지향과 협력 등이며 4대 경영 철학으로는 사람 중심, 혁신 성장, 상생 발전을 위한 협력, 고객에 대한 존중 등으로 정부의 국정 철학과 연동하여 계속적으로 롤링을 하고 있습니다. 2030년 중장기 목표로는 전체 컨테이너 화물량 3,200만 TEU를 환적 화물은 1,700만 TEU를 달성하는 것을 목표로 하고 있으며 항만 연관 산업의 성장률은 20%, 미래 성장 동력 사업 분야 투자 증가율 5%, 부산항 운영 분야 고객 만족도 S클래스 달성 등입니다. 4대 전략 목표로는 첫 번째, 글로벌 디지털 경쟁력 강화로 전 세계 최고 수준의 항만 서비스와 인프라를 미래지향적으로 안정성과 친환경성을 강화하는 것이며 두 번째는 BPA 스타일의 뉴딜 사업 선도로 해양 관광과 일자리 창출 등을 지원하기 위한 배후단지 및 시설 개발. 세 번째로는 미래 성장 엔진의 지속적인 발굴 및 추진으로 지역기업 및 사회와 함께 항만 관련 연구개발 능력을 강화하고 마지막으로 고객 중심의 항만 운영 선진화로 디지털 운영 시스템, 개방형 운영 관리 등을 목적으로 전문성과 조직 문화, 창조 등입니다. 타 지역 또는 국가별로 항만 운영 관리 주체의 비전과 전략 목표 등은 유사할 것으로 생각됩니다. 향후 귀 지역의 항만 운영 기관의 비전과 전략 수립 시 참고하시면 좋겠습니다.